สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้ลาวพัฒนาออกเด้อค่ะพี่น้อง 2 ทุ่มครึ่ง เป็นวันที่ 10 เนาะ เห็นอยู่นี่ประวัติของดารามาดามค่ะ มาดามคำนวณ คนสวยรวยน้ำใจ ของเพิ่นเข้าไปเด้อค่ะ 62 62 26 ของมาดามคำนวณค่ะ วันที่ 8 ที่ผ่านมาเนาะ ดารามาดาม 62 ค่ะ 26 ของเพิ่นเข้าไป บน 62 ค่ะ สองตัว มาดามคำนวณ วิ่งรูดกะทั้งบนทั้งล่างเนาะค่ะ 6 ทั้งบนทั้งล่าง เอา เอฟซีมาดามเป็นจั่งใดแน่ค่ะ ไผโชคไผหมานก็ดีใจนำ ดีใจด้วยเนาะค่ะ เจ๊ตาให้เบิ่งสองงวดค่ะ ของมาดามคำนวณ เฮามาไปต่อไปใหม่มื้อแลงค่ะ มาดามคำนวณ คนสวยรวยน้ำใจ เอฟซีเพิ่นล้นหลามค่ะ หลายเอฟซีเพิ่น ดีใจด้วยค่ะ ไผได้ไผตามมาดาม ไผได้ดีใจนำเนาะค่ะ ดีใจกับมาดามนำค่ะ แนวทางเพิ่นเดินเพิ่นเข้าเนาะ ลาวพัฒนาค่ะ วิ่งรูดมาดามคนสวยให้วันที่ 10 มา วิ่งรูด 1 กับ 3 ค่ะ สองตัวสี่หาง 71 91 73 93 ค่ะ เบิ้ล 11 กับ 33 สามตัวสามหาง 7173 193 113 ค่ะ วิ่งรูดเด่น 3 รอง 1 สองตัวเน้น 73 กับ 93 ค่ะ สามตัวสองหาง 173 193 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับดารามาดาม ดารามาดาม คนสวยรวยน้ำใจ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ ให้ด้วยดีมาตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็เป็นกำลังแรงใจให้เจ๊ตามาตลอดเนาะค่ะ มาดามคำนวณ มาไปต่อค่ะ แคปหน้าจอมาดามคนสวยแล้วไปต่อค่ะ เลขมีที่มาค่ะ เลขมีที่มา 662 26 ค่ะ วันที่ 8 ที่ผ่านมาของเพิ่นก็หลุดไปเนาะค่ะพี่น้อง หลุดไป วันที่ 5 บ่หลุด ยังมาอยู่ตัวหนึ่งอยู่ สองตัวมาหนึ่งตัว เจ๊ตาเป็นกำลังแรงใจให้ค่ะ เลขมีที่มา เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ มาตามต่อเลขมีที่มา เอฟซีผู้ใดอยู่ในใจของเอฟซีผู้ใดเนาะ เลขมีที่มา เล็งไว้จับจองไว้ในใจเนาะพี่น้อง แนวทางเนาะ แนวทางลาวพัฒนา เลขมีที่มาค่ะ ลาวพัฒนา มื้อแลง วิ่งรูดเพิ่นให้มาค่ะ 2 กับ 3 สองตัว สองตัวสี่หาง 28 29 38 39 เบิ้ลค่ะ 22 33 สามตัวสามหาง 238 239 223 ค่ะ วิ่งรูดเด่น 3 รอง 2 สองตัวค่ะ เน้น 38 กับ 39 สามตัวเน้นสองหาง 238 239 แคปหน้าจอค่ะ ใครจะไปต่อ ใครจะไปต่อกับเลขมีที่มา กราบขอบบุญขอบคุณเลขมีที่มาหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอฟซีใหม่ค่ะ เอฟซีใหม่เพิ่งผ่านเข้ามาเห็น ถ้าเผื่อมาเห็นเนาะค่ะ ถ้าเผื่อมาเห็นเป็นครั้งแรกเนาะ คลิปของเจ๊ตาพารวย แนวทางของลาวพัฒนาค่ะ ยังบ่ทันกดติดตามก็ฝากกดติดตามเนาะค่ะ ถ้าชอบคลิปนี้เนาะ ถ้าชอบคลิปนี้ก็ฝากกดติดตาม ก กดไลค์ กดแชร์ กดหัวใจให้เป็นกำลังใจซึ่งกันและกันเนาะค่ะ เลขลับนางฟ้าค่ะ เลขลับนางฟ้า เห็นอยู่นี่ประวัติเพิ่น เป็นของวันที่ 8 ค่ะ เลขลับนางฟ้า วันที่ 8 ลาวพัฒนาออก 662 26 ค่ะ ล่าง เบิ่งประวัติเพิ่นจักหน่อย สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติเนาะ วันที่ 5 เพิ่นก็เข้าไปอยู่ค่ะ ห้าตัวหนึ่ง สายวิ่งสายรูดค่ะ ตัวใหม่เพิ่นให้มาแล้วค่ะ ไปใหม่ไปต่อ วันที่ 10 มาไปต่อ ลาวพัฒนาค่ะ วิ่งรูด เพิ่นให้มา 7 กับ 9 ค่ะ ลับนางฟ้า 7 กับ 9 สองตัวสี่หางค่ะ 73 75 93 95 เบิ้ลจะมี 77 กับ 99 สามตัวค่ะ สามหาง 793 795 779 ค่ะ วิ่งรูดเด่น 9 ค่ะ เด่น 9 รอง 7 สองตัวเน้น 93 95 สามตัวค่ะ เน้นสองหาง 793 795 วิ่งรูดเด่น 9 เนาะค่ะ เด่น 9 ตัวเดียว รอง 7 93 กับ 95 เน้นสองหาง เน้นสองหาง สามตัว 793 795 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น เลขลับนางฟ้าค่ะ เลขลับนางฟ้า แคปหน้าจอ ใครจะไปต่อเนาะ ช.เชษชัยค่ะ ต่อมา ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อ วันที่ 8 ค่ะ วันที่ 8 ที่ผ่านมา 662 26 ค่ะ หลุดไปเนาะ เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ ช.เชษชัย วันที่ 5 เข้าไปตัวหนึ่งค่ะ เข้าไปหนึ่งตัวเนาะ กราบขอบบุญขอบคุณ ช.เชษชัยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะค่ะ เอา เอฟซี มาไปเบิ่งใหม่ แนวทางใหม่ของเพิ่น หนุ่มน้อยหน้ามนคนรูปหล่อให้มาแล้วค่ะ ลาวพัฒนา วันที่ 10 เนาะ เป็นมื้อแลง 2 ทุ่มครึ่งค่ะ 2 ทุ่มครึ่ง เตรียมแคปหน้าจอ ไผจะไปต่อกับ ช.เชษชัยเนาะค่ะ ช.เชษชัย มื้อแลงลุ้นกันใหม่ค่ะพี่น้อง ลุ้นกันใหม่ ลาวพัฒนาวันที่ 10 วิ่งรูดค่ะ เพิ่นให้มา 3 กับ 5 ค่ะ 3 กับ 5 สองตัวค่ะ 73 75 58 38 สี่หางค่ะ เพิ่นให้สี่หาง สองตัว เบิ้ล 33 กับ 55 ค่ะ สามตัวค่ะ 358 357 335 วิ่งรูดค่ะ 3 กับ 5 เด่นเท่ากัน วงกลมให้ท่อกันเด้อค่ะ 3 กับ 5 7 กับ 75 58 เน้นสองหาง สองตัว สามตัวค่ะ เพิ่นเน้นให้สองหาง 358 357 สามตัวสองหางค่ะ เอาพิจารณาเอาพี่น้อง ชอบกะจัด ขัดกะผ่านเนาะ แนวทางของ ช.เชษชัยค่ะ เป็นมื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนา ไผจะไปต่อแคปหน้าจอ ชอบก็จัด ขัดก็ผ่านเนาะ คลิปนี้ขอให้พี่น้องโชคดีมื้อแลงค่ะ กับลาวพัฒนา 2 ทุ่มครึ่งค่ะ โชคดีมื้อแลงกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน บ้านเจ๊ตาเริ่มหนาวอีกแล้วพี่น้อง หนาวค่ะ หนาวสองสามมื้อมาแล้ว ทางบ้านพี่น้องหนาวบ่ ดูแลสุขภาพกันค่ะ สุขภาพย่อมมาก่อนเสมอ ให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ